आता काय సో ఫ్రెండ్స్ డెమో చూసారు కదా, ఫుల్ సాంగ్తో చూడండి. టెలిగ్రామ్లో ఉంటుంది అండ్ ఇన్స్టాలో ఉంటుంది. అక్కడ నుంచి ఫుల్ సాంగ్తో చూడండి. సూపర్ వచ్చింది వీడియో. ఈ వీడియో ఆల్రెడీ నేను ముందే చేసిన, అది కొంచెం వెరైటీగా ఉంది, ఇది కొంచెం వెరైటీగా ఉంది. సో సూపర్ వచ్చింది ఈ వీడియో. దానికంటే ఇది బెస్ట్ వచ్చింది. అందరికీ నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలంటే తప్పకుండా మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి అండ్ పక్కన వచ్చిన బెల్ ఐకాన్ ఆన్లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకు నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో ఇక్కడ ప్లస్ ఐకాన్, మీడియా, ఫొటోస్, మీకు నచ్చిన ఫొటోస్, మీ ఫొటోస్ కావచ్చు, ఏవైనా ఫొటోస్. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ యాడ్ చేసి చూపిస్తా. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా, బీట్ మార్క్ దగ్గర వచ్చి కట్ చేసుకోండి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో ఇక్కడ మధ్యలో ఒక లాంగ్ ఫోటో ఉంటుంది కదా, ఈ ఫోటోని ఇక్కడ బుద్ధి లడ్డు యాడ్ చేసుకోండి. సో బుద్ధి లడ్డు మీ దగ్గర ఉంటే యాడ్ చేసుకోండి, లేదా కావాలంటే నేను ఇస్తా, ఇక్కడ నుంచి కూడా డౌన్లోడ్ చేసుకొని యాడ్ చేసుకోవచ్చు. సో దీనికి ఏం చేయకండి, జస్ట్ యాడ్ చేసి అట్లాగే వదిలేసేయండి. సో మళ్ళీ ఇక్కడ నుంచి మళ్ళీ ఫొటోస్ యాడ్ చేసుకోవాలి. సో సేమ్ ఇలాగే కంటిన్యూగా మొత్తం ఫొటోస్ని చివరి వరకు ఇలాగే యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్, థర్డ్, ఫోర్త్, ఫిఫ్త్, సిక్స్త్ మొత్తం 6 ఫొటోస్ ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తా. వీడియోని మాత్రం స్కిప్ చేయకుండా చూడండి. ఎక్కువ ఎఫెక్ట్స్ ఉన్నాయి, కన్ఫ్యూజ్ అవుతారు. తప్పకుండా చివరి దాకా వీడియోని చూడండి ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ ఫోటో దిగా దీన్ని పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఇక్కడ మధ్యలో ఒక ఫోటో ఉంటుంది కదా, ఆ ఫోటోని యాడ్ చేసుకోవాలి. సో ఇక్కడ 11 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ టైల్ పక్కన ఆరో ఒక టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో ఇలా వచ్చేస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు సెకండ్ ఫోటో, ఈ ఫోటోని ట్యాప్ చేసి కింద నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ఫోటోకి యాడ్ చేసుకోవాలి. సో ఇక్కడ ఈ ఫోటో ఉంటుంది కదా, ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో 6 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఒక్క ఫోటోని పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో, ఈ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ 7 సెకండ్ 9 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో పేస్ట్ చేసుకోండి. సో మళ్ళీ 1 2 3 ఫోటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సేమ్ ఇది కూడా 3 ఫోటోస్ వదిలేసేయాలి, మళ్ళీ ఒక ఫోటో యాడ్ చేసుకోవాలి. సో ఇక్కడ నుంచి 14 సెకండ్ 7 మిల్లీ సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో మళ్ళీ ఇక్కడ 1 2 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో కంటిన్యూగా చివరి వరకు సేమ్ ఉంటుంది. 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో కంప్లీట్గా లాస్ట్ వరకు సేమ్ ఉంటుంది. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. సో 3 ఫోటోస్ వదిలేసేయండి, ఒక ఫోటో పేస్ట్ చేసుకోండి. 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్ చేసుకోండి. సో లాస్ట్ 27 సెకండ్ 28 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు మూడవ ఫోటో కంప్లీట్ అయిపోయిందిగా. నాలుగవ ఫోటో ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు కూడా ఒకటే ప్రాసెస్ ఉంటుంది సేమ్ ఇలాగే. సో ఇప్పుడు ఇక్కడ 7 సెకండ్ 23 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ 1 2 3 ఫోటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ఈ ఫోటో పేస్ట్ చేసి మళ్ళీ ఇక్కడ గ్యాప్ ఇచ్చి సో ఇక్కడ 14 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి.
సో మళ్ళీ 3 ఫొటోస్ గ్యాప్ ఇచ్చి ఒక ఫోటో పేస్ట్. సో కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో ఇది కూడా సేమ్ ప్రాసెస్ కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోండి. సో లాస్ట్ వరకు సేమ్ ఉంటుంది. ఒక్కొక్కటి చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది, ఎక్కువ ఎఫెక్ట్స్ ఉన్నాయి. సో మీరే చూసుకొని మంచిగా యాడ్ చేసుకోండి. నేను చెప్పిన విధంగా లాస్ట్ వరకు యాడ్ చేసుకోవాలి. సో లాస్ట్ 28 సెకండ్ 11 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు 5వ ఫోటో, ఈ 5వ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్ ఇది కూడా. సో ఇక్కడ 8 సెకండ్ 1 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో మళ్ళీ 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో ఇప్పుడు ఇక్కడ ఈ లడ్డు ఫోటో వదిలేసి 1 2 3 ఫొటోస్ వదిలేసి ఇంకో ఫోటో పేస్ట్. సో చివరి వరకు ఇది కూడా సేమ్ ప్రాసెస్ ఉంటుంది. ఇలాగే 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫొటోస్ వదిలేసేయి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఇలాగే మొత్తం ఫొటోస్ని యాడ్ చేసుకోండి. ఇప్పటికి చాలా టైం అయ్యింది వీడియోకి. సో మంచిగా చూసుకొని యాడ్ చేసుకోండి. సో 3 ఫొటోస్ యాడ్ చేసుకోవాలి, ఒక ఫోటో యాడ్ చేసుకోవాలి, 3 ఫొటోస్ వదిలేసేయాలి. చివరి వరకు సేమ్ ప్రాసెస్. లాస్ట్ 28 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్ ఫోటో దిగా ఈ ఫోటోని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ వర్క్ ఓపెన్ చేస్తే సో ఇప్పుడు మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ వస్తుంది. మొత్తానికి యాడ్ చేసుకోవాలి. సో ఇప్పుడు ఇక్కడ నుంచి 8 సెకండ్ 19 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ ఫోటో పేస్ట్ చేసుకోండి. ఈ ఫోటో పేస్ట్ చేసి ఇక్కడ ఈ ఫొటోస్ 4 ఫొటోస్ వదిలేసి మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో మళ్ళీ 1 2 3 ఫొటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. సో ఇది కూడా కంటిన్యూగా సేమ్ ప్రాసెస్. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫొటోస్ వదిలేసేయాలి, ఒక ఫోటో పేస్ట్ చేసుకోవాలి. సో చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. ఇది కంప్లీట్గా లాస్ట్ వరకు ఒకటే ప్రాసెస్. ఇలాగే మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. ఒక్కొక్కటి యాడ్ చేసుకోవాలి. 3 ఫొటోస్ వదిలేసేయాలి. ఆల్రెడీ యాడ్ చేసుకున్నాం కాబట్టి వాటిని వదిలేసి ఒక ఫోటో యాడ్ చేసుకోవాలి. చివరి వరకు సేమ్ ప్రాసెస్. సో లాస్ట్ ఇక్కడ 29 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. అండ్ వీడియో కూడా ఇంతటితో కంప్లీట్ అయినట్టే. సో ఫ్రెండ్స్ చూసారు కదా వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియో మళ్ళీ కలుద్దాం. జై హింద్.